আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মর পক্ষ থেকে আপনাদের স্বাগত জানাই। আর আলহামদুলিল্লাহ, আজকে নতুন একটা ব্লগ শুরু করলাম। আপনারারে দেখাইমু আমার সম্পূর্ণ ফার্মটা। দেখতা পাররা আপনারা যে সুমন মিয়া খানি রেডি কররা, খানি দেওয়ার লাগি কবুতরগুলারে। আর খুব সুন্দর খানি দিবার আগেও দেখউক্কা কবুতরগুলা ইয়া সেট অই গেছে। তারা দেখাইতো তারা রেডি। মানে তারা টাইম টেবুল কবুতরে খুব ভালা জানে তারা। মানে তারা যে সময় খানির টাইম, তারা অটোমেটিকলি তারা নিচে নামিয়া সবাই এক জাগাত দল অইয়া যাইতা। মানে তারা বুঝাইতে চাইবো যে এখন আমার খানির টাইম অই গেছে, জলদি আইয়া খানি দিলাম। পিঞ্জিরাত যেগুলা আছে, এগুলা মানে তারে দেখলেউ ছটফট আরম্ভ করবো। বুঝাইতে চাইবো তারে, মানে জলদি খানি দেও আমরারে, টাইম অই গেছে, আমরা খাইতাম। তো কবুতরর ই একটা খুব ভালা একটা জিনিস, খুব সুন্দরও লাগে আমার দেখতে। যে খানির টাইম আইলে যে তারা যদি কুরসিত থাকে, কুনুটা বনো থাকে, তো দেখবা এটাও উঠতে আইচ্ছে, কুনুটা যদি ডিমো উম দেওয়া থাকে, এটাও দেখবা উঠতে আইচ্ছে, কুনুটা যদি কুনু সিফাত বনো থাকে, সব তাতে খানির টাইমে তারা খানি যে জাগাত দিবা, অউ জাগাত মানে তারা আইয়া এক্স্যাক্টলি দল অই যিবো। আলহামদুলিল্লাহ, দেখতা পাররা আপনারা যে খানি স্টার্ট অই গেছে। নিচে খানি দেওয়া অইছে কবুতরগুলারে, সব কবুতর আশা করি আইচ্ছে। একটাও থাকে না, তারা খানির টাইমে একটাও অন্যখান থাকে না, তারা অটোমেটিক আইয়া খানি স্টার্ট করিলে। এই মুহূর্তে সুমন মিয়া স্টার্ট করিলছইন পিঞ্জিরাত খানি দেওয়া। দেখতা পাররা যে পিঞ্জিরায় খানি দেওয়া অইলো। সুমন মিয়া ভালা লুক আফটার কররা আলহামদুলিল্লাহ কবুতরগুলারে। খুব সুন্দরও লাগে, আর কষ্ট করে খুব বেশি টাইমও দেয় কবুতরর তলে। আর খানি আমরা যেটা কিতা করা, এই মুহূর্তে আমরা অনেক বাইচ্চা আছে কবুতরর কিতার মাঝে, পিঞ্জিরার মাঝে, তাই খানি একটু বেশি লাগে আমরা এই মুহূর্তে। কারণ বাইচ্চাইন্তর মা বাপরে একটু বেশি খানি দেওয়া লাগে, কারণ বাইচ্চারেও খাওয়াইতো, বাদে তারও পেট ভরতো। সুতরাং একটু কম দিলেও প্রবলেম অয়। বাইচ্চাইন্তে তারা খাবাইতে পারে না বা লুক আফটার করতে পারে না। তো যেহেতু বাইচ্চাইন্তরও খানি দেওয়া লাগে, এর লাগি খানি একটু বলন দেওয়া অয় সবসময়। আর পানি আমরা সবসময় পানির মাঝে একটা না একটা মেডিসিন, মাসিক কোর্স আছে, মাসিক কোর্স যেগুলা রেগুলার করা, এগুলা রেগুলার করা অয়, আবার রেগুলার কন্টিনিউ করা অয়। সকালে মাসিক কোর্সর যে কিতা আছে, ডোজ দেওয়া আছে, এটা দেওয়া অয়। আর বিকালে আমরা লাইক আদা, রসুন, কুনুদিন পেঁপের পাতা, কুনুদিন আপনার লেম্বুর পাতা, কুনুদিন তুলসী পাতা, কুনুদিন আপনার গিয়া ও মানে অনেক ধরনর আছে যেগুলা বনাজির মাধ্যমে খাওয়া যায়। মানে কবুতরর অনেক কাজে লাগে, ওগুলা আমরা ইউজ করি। কুনুদিন লেমনও দেই। তো লেমন, আদা, রসুন দিয়া যদি একটু কিতা করিয়া দেওয়া অয়, পিষিয়া আর যদি দেওয়া অয়, তো খুব ভালা কাজে অয়। ভিনিগারও দেই, মাঝে মাঝে কার্মিনও দেই, এগুলো দেওয়া অয়। তো সামটাইমস যে সময় ডিম বাইচ্চা একটু কম করে, তখন vitamin, E sell এগুলা একটু কন্টিনিউ করা অয়। আজকে অবশ্য পানির লগে আমরা একটা নতুন একটা কিতা একটা জিনিস বানাইছি। এটা আমার আরিফ ভাইয়র ফর্মুলায়, মানে ফরহাদ ভাই আমরার এটার farm look after করা, ডাক্তারি যতটা লাগে, তাইন ঢাকাত থাকইন, বাড্ডাত থাকইন ঢাকা। তাইন আমরার ফার্মর ডাক্তারি বাবদ যতটা লাগে বা কুনু জিনিস লাগে না লাগে, সম্পূর্ণ তাইন একবারে ফ্রি, তাইন খুব একটা কিতায় মানে নিজর মনো করিয়া দিলা, নিজর কাজ করইন, ওলা তাইন আমরার ফার্মর লাগি কষ্ট করইন। তাইন যে সময় যেটা চাই, তাইন সাথে সাথে দিলাইন আমরারে। এরপরে আমরার তানভীর ভাইও আছইন, তানভীর ভাইও খুব কষ্ট কররা, তাইন যে সময় কয়, "তানভীর ভাই, আমার তো এখন খুব জোড়া লাগানি দরকার কবুতর", সাথে সাথে কইবা, "ভাই, কালকে আমি আইরাম, কুনু অসুবিধা নাই।" মানে খুব কষ্ট করা তানভীর ভাইয়ে, কবুতরও আমারে কয়েকটা লইয়া দিছইন তানভীর ভাইয়ে, কয়েক জোড়া। সামনে দিয়া আরও কবুতর কিছু লওয়ার খেয়াল আছে, ফেন্সি কবুতর। ইনশাল্লাহ তানভীর ভাইয়ে, ফরহাদ ভাইয়ে তারা লইয়া দিরা আমারে কবুতর। আর সুমন মিয়া এখনো কবুতর চিনছইন না, চিনতা পাররা না। বা বালা জাতর কবুতর এগুলা চিনার মতো টাইম অইছে না এখনো তান। এর লাগি ফরহাদ ভাই আমারে প্রায় সাত জোড়া কবুতর লইয়া দিছইন। ইনশাল্লাহ নেক্সট উইক লাগাত আমরার কবুতরগুলা আইবো। তো আইলে আপনারারে দেখাইমু কন্টিনিউ যে ফেন্সি কবুতরগুলা আমরা ফরহাদ ভাইয়ে যেগুলা লইয়া দিছইন এগুলা। আর তানভীর ভাইয়ে লক্কা দুই জোড়া লইয়া দিছইন। এরপরে কিং ওই দুইটা যে আপনারারে দেখাইছিলাম লাস্ট ভিডিওর মাঝে, দুইটা কিং আনছি, শৌ কিং। অউ দুইটা তানভীর ভাইয়ে লইয়া দিছে। তাছাড়া তানভীর ভাইর ঋণ শোধ করা যাইতো না, অনেক কষ্ট করছইন তাইন, কররাও তাইন কন্টিনিউ। যে সময় যেটা কই সাথে সাথে তাইন এটা কিতা করইন। তো জাজাকাল্লাহ, দেখতা পাররা সুমন মিয়া খানি এখন দিরা লক্কারে, লক্কারে দিয়া তাইন এখন উঠে আইছইন তাইন এক গিরিবাদো। উপরে এখন যেটা খানি দেওয়ার, এটা একটা কিং, আমরার একলা কিং, তান লাগি কইন্যা তুকাইয়ার, পাইয়ার না। অনেকদিন ধরি তান লাগি কইন্যা তুকাইয়ার, তাইন এডল্ট অই গেছইন পুরা, কিন্তু তান সাথী পাইয়ার না আমরা। সেম কালার একটা সাথী আমরা তুকাইরাম, যদি কেউর গেছে থাকে আমরারে জানাইবা ইনশাল্লাহ। আমরা পোস্টও করছি একজন সাথীর লাগি, কিংগর লাগি একজন সাথী লাগে। তো দেখা যাক ইনশাল্লাহ, পাইলে আপনারারে দেখাইমু, দেখাইমু। আর এই যে উপরে দেখরা কয়েকটা কবুতর, এগুলো অইলো আমরার বাচ্চা কবুতর। একটু বড় অইছে বাচ্চা, এর লাগি আমরা এগুলা নিয়া ধরিয়া নিয়া রাখছি আলাদাভাবে পিঞ্জিরার মাঝে। And নতুন আরও বাচ্চা করছে কয়েক জোড়া, আলহামদুলিল্লাহ। আপনারারে দেখাইমু একটু বড় অইলে। বেশি বাচ্চা থাকতে দেখাই না, কারণ এখানো অনেক প্রবলেম আছে, অনেক কিতা আছে, এর লাগি আমরা সকলটি দেখাইতে পারি না আপনারারে। তো এগুলা পিঞ্জিরা দেখরা নতুন আইছে ফেন্সি কবুতরর লাগি। তো ফেন্সি কবুতর আমার নেক্সট উইক আইবো সাত জোড়া, ইনশাল্লাহ আপনারারে দেখাইমু। এই যে এগুলা দেখরা, এগুলা অইলো গিয়া বাচ্চা। কবুতরর বাচ্চা, রেসারর বাচ্চা, কিং, এগুলা দেখানি অইলো। তো ইনশাল্লাহ আপনারা like, comment, share করবা, কমেন্ট করিয়া জানাইবা। আমরা যদি আপনারা কিছু আলাদাভাবে দেখতা চাইন ফার্মর, আমরার জানরা আপনারা মুরগর ফার্মও একটা আছে, আমরা মুরগর ফার্ম আপনারারে দেখাইছি ভিডিওর মাঝে, লাস্ট ভিডিওর মাঝে। আপনারা দেখউক্কা, আলহামদুলিল্লাহ মুরগে আমরার আরও দুইটা বাচ্চা তুলছে। তো খুব ভালা লাগে দেখতে। তো দোয়া করবা আপনারা ইনশাল্লাহ। আর কন্টিনিউ ইনশাল্লাহ আপনারারে দেখাইমু, আপনারা লাইক কমেন্ট দিয়া রাখবা, শেয়ার করিয়া রাখবা। তখন কিন্তু আরো জনে কিতা করতে পারবো, দেখলে তো জানতেও পারবো, দেখতেও পারবো, উৎসাহিত অইবো আরো জন দেখলে। তো আমার এক মামা আছইন, তাইন লিভারপুল থাকইন, তাইনও আমার এলান মামা, তাইনও আমার ভিডিওগুলা দেখইন। আলহামদুলিল্লাহ, তাইন ফোন করি কইছইন, খুব সুন্দর লাগে, তান ভালা লাগে। আমার মামানিও দেখইন, জাজাকাল্লাহ মামানি এবং মামারে। দেখতে থাকউক্কা ইনশাল্লাহ, কন্টিনিউ আমরা আরও দেখাইমু যতগুলা আমরার ভিডিও কিতা অয় বনে। আর আপনারা এনজয় করউক্কা। এই মুহূর্তে দেখতা পাররা যে পানি দেওয়া অইছে, পানি খাওয়ার লাগি কবুতরে ছটফট আরম্ভ করছে। খুব সুন্দর লাগে আসলে কবুতরর জিনিসগুলা দেখতে। আসলে এটা একটা শখর জিনিস, মানে লাভ লস না তো ভাই, এটা শখর জিনিস, শখে আমার খুব ভালা লাগে। আর আমি সকল সময় দেখি, আপনারা জানেন আমার সিসি ক্যামেরা লাগাইল আছে, সিসি ক্যামেরাতে দেখি। জাজাকাল্লাহ, দেখা অইবো নেক্সট ভিডিওত। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।